వారంతా వివిధ రంగాల్లో ప్రముఖులు, ఉద్యోగస్తులు, వ్యాపారస్తులు, విద్యార్థులు అందరూ ఆరోగ్యం, ఆహ్లాదం కోసం మంగళగిరి ఎకో పార్క్లో ఉదయం, సాయంత్రం వందలాది మంది వాకర్స్ వాకింగ్ చేస్తూ ఉంటారు. ఎంత ఒత్తిడి ఉన్నప్పటికీ ఉదయం కానీ, సాయంత్రం కానీ వాకింగ్తో పాటు అక్కడ ఉన్నటువంటి స్నేహితులతో 10 నిమిషాలు గడిపితే చాలు మనసు ప్రశాంతంగా ఉంటుందనేటువంటి ప్రగాఢమైన నమ్మకంతో అక్కడికి వస్తూ ఉంటారు. ఇక ఈరోజు ఉదయం ఫ్రెండ్షిప్ డేని పురస్కరించుకొని ముందుగా ఎకో పార్క్లో సరదాగా గడిపారు. ఆ తర్వాత బయటికి వెళ్ళి తమకు ఇష్టమైనటువంటి కాఫీ, టీని ఆస్వాదిస్తూ సంతోషంగా గడిపారు. ఎంత ఖర్చు పెట్టైనా సరే ఎంతటి ప్రశాంతత అనేటువంటి బయటికి వెళ్తే రాదు అనేటువంటి ప్రగాఢ నమ్మకంతో వారు ఉంటూ ఉంటారు.